nhà rong chỗ này chỉ cái tiếng nhà sẽ đại rong xia chân là công số sử nhà đầu mong TV network nhà đầu cú yom đi và nhà đầu nút tỷ bê châu lúc đầu lên du xong Asia nền ngộ ít nhà nút gần đã lúc đầu lên du nào nói nhà mong TV network bây giờ trong bây giờ ở phần châu nhà đầu này lúc TV nhà tiền này nhà đầu lửa khó chơi lỡ chế này nhà này sai tổ bê nhà đầu là mong TV network .com mong TV network .com bây giờ bây giờ website trang tiền địa bây nhà đầu Roku Facebook YouTube thì nhà đầu Apple App thì Google Play hiện gì nào mù chỉ nhà số sử hôm nay nào cũng nhà số sử hay cho mong nhà đầu họ tổ chức sinh phong để chế cố đầu hay địa mong nên xong qua họ lâu hồ hay địa mong Freedom Festival là do ít giờ hồ đến July 4 để thì địa chế từ là từ ba qua nhà đầu lưu lì bìa có tuần nó và nhà nút thì ở thế nút thì bê hoặc là nút thì bê thế nút thì blow đấy ta sĩ vì cái tia nhớ trong lúc xong nó chỉ lớn thiệt chỉ tàu nhia chỉ giờ nó lớn thiệt là chỉ qua lú July 4 là giờ Mong Freedom Festival đấy, so xong là tàu qua là mùa mà cô mùa rồi thì bao giờ chia lần tôi một cộng đó và anh nu chỉ nu từ tôi rồi thì nàng có chia lần đó tôi một cộng đó trong họ Mong Freedom Festival nó là giờ ít giờ Mong Freedom July 4 nó nhớ trong bề và tổ chức Singapore nhớ trong đó có một park đấy. Lúc xong nó, lúc xong thôi là một lần nó chế cụ chế tỷ xế chí ua vì hai tiếng mô tố cao mô khó về cổ chú ạ. Tại sĩ là cho lúc xong nó chế khó chế tỷ xế chí ua thở chế vì do hai tiếng thiết chí tàu nhẹ. Cho là một ba trò khó nó, hai tiếng do là một ua hà nó chế do sĩ nhẹ cho lì chí bộ bó châu chế là một tiếng cho security guard thế là một sâu khó chân thở. Chế giá lên lúc cùng hậu hù tế United Mong Family là tiếng lớn thiết chí tàu nhẹ là một chế xong nó là thế lì yếu chín ba ua. Họ nó trên trang tờ tiền nhất đầu xong nó trên mong nhớ plà có và July 4 là do hai tiền Mong Freedom Festival đó mong tàu và họ kể là trên nó là một tàu đâu lúc xong là một là chùa lúc xong cũng muốn hàng chung hàng tuần một thế thì tu là tu lụa cũng do là một ba tàu thiên nhiên nhất đầu lúc xưa là năng tu cá tét tổ tê tuần đầu lúc sáng tu ít giờ cũng tu được tê chờ tu tu một sai kiện rồi bón đầu bón nhất đầu chế lúc xong nó chế sinh trường tổ chức sinh đàn chế cho tổ nhau tổ chế đầu mùa chế hai tháng có vào July 4 là do Mong Freedom Festival đó tổ cho chế lỡ chế và mua nhau cho lú và lú lì bìa sau và do tua nó mua nhau cho nút tỷ plau nút tỷ bảy nút tỷ plau đỡ nhau cho hậu và tổ chức sinh phò thiên Brooklyn Park đỡ chế cú vua mua và trả lúa là môn tàu bò thiên và là môn và football chẳng đỡ là môn tàu tennis đồ tennis nó chỉ là cú mua họ là hú thì là Mong J4 tennis tournament là Mong July 4 tennis tournament đấy. Còn đồ tennis là anh đồ cho mua bò nó chỉ từ đồ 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 đi cổ chi lúc xong là cho đồ ta xin nó lại. Đồi thì giá thô là mua lại mà nhưng mua và cái đồ bò chở bò nó đồ hồ sinh bò nó đồ lúc xí hận đỡ thì á ta xí có qua Mong J4 tennis tournament nó đâu chỉ là tư vị do sau này thì mong đâu tụ lùa lại cũng là thể chế tàu nhẹ à đi ít bọn nó làm để cho là một tăng bay và là một đầu nhất trong được họ Mong Freedom Festival đó chỉ cho nên nó là thế này à mấy ba thế này đó là một trang họ Mong J4 tennis tournament nó và họ nó cũng là và do là một chơi họ và tin năng tàu đầu tennis để đó là đầu lúc mò bò để chế nhớ trò xong nó là cú vô mua li bê tí và trò cho tí nâng tôm bằng tàu nó kí thí y chế cú vô nhớ trò là hồ tiểu high school age competitors nó là trò cho lùa và trí tàu cho cổ dì xong đỡ là bằng tàu chăn đỡ chế kí thí o cú vô cho là hồ tiểu 4.0 level nó chế cú vô cho hòa kinh chỉ trở lại thế họ cho kinh hẳn lỡ chế cho 4.5 tier nó chế cú vô cho trọng đỡ là cú và giờ mới ít cho khá rồi là giờ mới cho mà cái khóa rồi cho nhanh nhất rồi xong nó tôi hay tiền trang tôi thấy mới đi cho chỗ một chỗ gì chỗ lăng yếu tuần đầu lúc sáng họ thấy chỉ mấy cái nó tôi muốn đầu tennis nhất trong được họ mong chơi for tennis tournament đó trang đó chỉ nhất trong họ ở Brooklyn Park là cô nhất trong được Zhang Sports Complex họ là tennis tournament đó mà đầu mà bán đó mà giờ nhớ trong Harding High School, đó là họ và đầu volleyball lên đầu lúc bao thiên và flag football tournament đó chỉ có mua nhớ trong Zhang Sports Complex nhớ trong Brooklyn Park đó
ยอปีนอตนุสาระเดได้ดาวมูเจนอตนอตโฮมีวากีลูซังวิสคอนซินลูกของเขาปนิมงมงเวเมนแอสโซซิเอชันเดลัยกูตัวเรามีอยู่ตัวลูกเจี๊ยเจียงจังตัวเดียลัยกูตัวชายมูย่อลูกเจี๊ยเลยยัดทัวร์เราโมเจลัยกูย่อย่อตรงเดจอกเกย์ National Avenue ว่าเป๊ยซาออซา National Avenue เดย่อตัวเขาเมื่อวากีแต่สิแล้วกูเห็นคนเรามีอยู่ตัวอีลูกเจี๊ยลูกเจี๊ยนะกูเห็นอีลูกเราเดีย Historical Building อีลูกเจี๊ยตัววันเดียละมูเลยอุทอิเซียยี่ปัวเตอร์นั่นละมูเลยลูกเจนะก็ลูกเจเลยเขาเดินกูสตาพัสค์แมนชั่นวันนั้นตรงเดียวเปียโตเวสต์ไฮแลนด์บูลิวาร์ดนั่นตัวชาก้าจอมเดินเจก็ต่อหายเตี้ยเขาเจนะก็ยังมุ่งยอดจงตรงเดียวจิตันเดิมจันทร์พม่าก็ยังตัวมุ่งยอดจงตรงเดียวลูกเจเชียนะก็ยังลูกเจมัวเปียชงเทียว่าดาลีก็อีเทียสกอร์ฟีเจนจังตัวหายเตี้ยว่าด่าโดนลูกกู้เลยตอนเดินเดินลูกกู้เดินมาไม่ตัวเลยถงเลยจะยัดทรมาอภิลังกูยาวหูหลือชี้จีว่าเกยยอดเรียกเขาชาวซื้อแต่สิลูกเชียนอเจเลยกูว่าย้อมหูหลือย้อมหูชาวจอดจะนั่งหูหลือตัวมวนเดินที่ย้อมบ้าป้าตัวจนตัวลังนั่งมาลูกกงหูนอกูยาล่อล่อละมูหลังเดาเที่ยนยอดจอดจะเก็บป้าเดินแล้วกูมัวป้าจะป้อนเนี่ยแล้วจะป้าจะตีนั่งวันจีเกยชีหูสังยอดจอดละลุนั่งมีการเดิน domestic violence เด้อที่จะว่าโตอยู่เด้งว่ามุโตฝั่งโตเจกูเอป้าจอตีนังเอเชียว่าโตตีตั้งเหม่งนอนยัดโตแต่ชินอนเจแล้วกูมั่วจอรัวว่าเลยว่าจอ gay lesbian ที่ transgender เด้อว่าเราเดี๋ยว queer แล้วกูอย่าป้าจอนอนที่ชั้นเดียวแล้วกูมั่วป้าจอมั่วป้าที่ชอมุโตเปิดตัวเมนูยาวที่กูปากเกอร์ซิติเซนเกอร์โอซันซานั่นตัวเขาเข้าใจนะที่เจแล้วตอนเด็กนั่นตัวแล้วกูยังมั่วเกย์ขี้ตัวเป๊ะสิงเลยอย่างเจ้าชุดเดิมมูชีสงว่าเกย์เลยเขาเดียร์คอมมูนิตี้อีเวนต์เดย์วิดีโอเขาจะนอนหลังจากตัวเดียร์ด่าจบเลยเจ้าจบเลยมั่วจังต้องชี้ถ่าเลยเดี๋ยวมั่วเรียกรอตัวมูชีสงว่าเกย์นั่นตัวเดี๋ยวเขาจะเชื่อว่านั่นตัวจะเกย์ไฮแลนด์บริวารนั่นแล้วกูตัวเราไม่ยัวเขาใจนอนเลยกูต่อจากแล้วต่อปีเทียอยู่ว่าจะใช้ก่อนรอบมันจริงๆนะปีต่อช่วงอัศเชียจั่วเราหมดจอดเราแต่ชนะเราจะได้เที่ยวต่อเขาเท่านั้นแล้วมูเจย์ยอดเราเขากงเขาว่าแล้วเขาเดียUN เดี๋ยวกงเขาว่าเนี่ยเต้ก็ใช่มันรู้เราอยากรู้เราเดียว unrepresentative people ยอดเราเนาะป้าเปอร์ who the working group on enforced disappearances ที่ป้าเปอร์และ who the special rapporteurs กูตัวเราหมู่สอยจันเดอร์ตัวจงฟื้นละจัวยอดเราเนาะจันเดอร์เนาะแล้วกูจะสอยตัวจงฟื้นละจัวให้จันเดอร์เขาว่ายอดเราถลุกเกาลินดูของอัศเชียนนังเกาได้แล้วที่ตัวสอยจันเดอร์ตัวจงฟื้นละจัวเลยให้จันเดอร์เขาว่าจะมองเจ้าฟ้ายอดเราไปพื้นเบียนเดอร์ชีโตตัวเที่ยงกูต่อมัวเปล่าตัวกูต่อปล่อเลยวันเที่ยงจิตเอาสาเป้าเดี๋ยวจะดูเขาตื่นเลยจังตอนเดี๋ยวจ้างเดี๋ยวเราสู้ชนเดี๋ยวเราจงฟุ้งเราจัวกูจีเต้ตรงไหนเที่ยงเจริญนอตัดสินนอแล้วกูต่อมัวเกยเช่าถ้าจะขอให้เดี๋ยวจงฟุ้งเราจัวจะตู้เป็นเร่งกูจังชิมูเจอจะเจ้าฟ้าตัวนั่นเราพูนเบียนเดี๋ยวว่าจะเจ้าฟ้าเดี๋ยวแต่สินนอยังจะเจอหังนี่เลยเจริญยิ่งจิตเอาเช่าย้อนไหลแต่สินมันเนี่ยนู่นนะจงฟุ้งเราจัวจะตู้เป็นเร่งจะชิมูเจ้าตัวเลยว่าตัวโตเลยว่าจีมัวน้องมัวเฮาว่ายอดตัวเขาว่ายอดตัวใช่ลีจะหายสั่นแต่ว่าเจจะเจ้าฟ้าหน่อยยิ่งจีมัวว่าเจลีแล้วจะยอดหุ่นเท่านู้ยอดตัวหายรงแต่สุดแล้วที่ยอดตัวเราจะเติร์ลุ่งเรามันน้อยเลยเจกูจะตัวจ่อเหนื่อยเกินจังตัวเตี๋ยเชียจะเจ้าฟ้าแต่ฉันน่าจะเดาลังแต่เจกูจะเตี๋ยเชียแต่ฉันน่าว่ายิ่งจีเป้าจะเตะจอดจอบุตรอู้ไหลแต่ฉันมาแล้วกูจังยอดตัวไปหายรงวิว่าจังใช่จงฟื้นเราจวนเด้อเดี๋ยวจะขี้เกียจยิ่งเพ่งตัวเล่นเทียนนอนเทียเฮาตัวเตะต่อจงหอหาเดินว่าไอ้กูตัวเดียนดาวตู่กูตัวปล่อยเลยเทียจะยังไงนะนั่งเตะจงฟุ่นละจัวมาเกี่ยวตัวเตะท่อจ่อเขาว่าจนหนึ่งเจ้าฟ้าหน้าตัวปล่อยเลยจะแต่ฉันกูสาหนูตัวจงฟุ่นละจัวเช่จงฟุ่นละจัวจะปล่อยเคลียร์ตัวไอ้เดียยังไม่รีจ่าเลยเทียชิมตัวจะเจ้าฟ้านอนเทียยังไม่รีจ่าอีเสียเจ้าฟ้าเดินไอ้จงฟุ่นละจัวจิริโม่ว่าเลยปล่อยเลย
เออไอ้ชอตเปลี่ยนจริงจริงราชดำเนินมาถ้าก้าวมันจบใช้หัวซอสิ่งที่ถึงในเด็กก้าวนั้นจะไปยังมันตัวหัวซอสิ่งวันนี้เราจังจ่าฮกแคลิฟอร์เนียเนาะไอ้ต่อการเราจังจ่าซอสิ่งเต้าหายสัญญาเราได้ขีดเมกาลังเที่ยหายซอสิ่งวันนั้นยอดโดนหรือรู้ได้ชัดแล้วก็ที่พงยูชดากูยังบีว่าอยากดูหายซอสื่อยอดโดนมองทีวีเน็ตเวิร์กยอดเดินเนี่ยใช้จะซอสื่อเนาะเที่ยนเจเนี่ยตัวดิเตจานอ subscribe ไปช่องชานอเนาะเที่ยนเนี่ยรู้จื้อเนาะไอ้ตัวตือไอ้ต่อซอสื่อเชี่ยนเจไปเที่ยเคลียตัวตัวเน่ยูชงเดินเนี่ยยาเอาดูเสียวไปมองขอเชิญมัวเช่เมื่อเราตัวสายอยู่เช่ตรงกิจลีไปเชี่ยมุทัดโกเชี่ยไปมัวเช่ชอยอยู่ด่าเที่ยเช่หอนด่าดาวหอเช่เช่รอเช่เมื่อเราไปปวดเล่งมัวที่ชีไปมัวหอเช่ว่าไปมองเงียบๆชีซื้อนี่หอสามโมนี่รู้เช่เราจะตัวถ่าหอไปยาป้านี่อยู่เที่ยนี่หอสามโมนี่รู้เช่เป่าเราจะตัวถ่าหอไปยาเป่าตัวตัวนี่ไปเชิญย้อนอ้อชี้ชี้ขโมยอาเวโนเซงพอมินิโซดาชี้ชี้อีสุนไปย้อนเจเจเลยคือชาปวกูสอต้องเจ้าชี้อีไปไปสุนไปอ้อไปจั่วเจ้าชี้อีไปไปสุนไปอ้อไปจั่วเราอยากเจ้าชี้อีเปล่าไปเปล่าอ้อจั่วยี่ยี่เจ้าชี้อีเปล่าไปเปล่าอ้อจั่วยี่ยี่ว่าจังเดาที่เมื่อกี้กูอยากสอบสิ่งนี้ตัวรู้จอดเฟรสโนนาจะตู้จังสื่อนี่ตัวเฟรสโนนาที่จงฟื้นดิสทริกอัตเทอร์นีตัวกรีช่อนี่ตัวเฟรสโนแคนตี้กูต่อชาฟื้นเราจังตรงตัวไปสังเสด็จให้ตอนเด็กว่ายูว่าร่มมอนี่ตัวโซว่าอินเทอร์เน็ตแต่ฉันกูมวยคอว่าเว็บไซต์ละหูเดียวออเดอร์เฮโร่คอออเดอร์เฮโร่นี่กูต่อว่าอาเดียร์เมื่อเป็นสื่อยูว่าร่มมอสาตัวโตว่ายูเจ้าเรนน่ะอีเจ้าที่นั่งกูต่อมือยัวร่มมอนี่ตรงเดอะออเดอร์เฮโร่เดอต่อมือยัวร่มมอนี่ตัวสาวเจ้าก็เทียนตาเจ้าแล้วจีซาจะก็จะร่มมอนี่ตัวตัวอยู่ที่ว่าแล้วฮะจีว่าซาจะว่าออเดอร์เลยจีซาจะว่าซาตัวร่มมอนี่มันจะตัวช้าว่ามือร่มมอนี่เจ้าแล้วจีกาเทียนตัวอยู่ที่เจ้าขอนอว่าตัวตัวอยู่เจ้าเลยป้องปังเดอเดอเจ้าขอนอเทเลียก็ว่าจงฟื้นแต่ชินอDistrict Attorney นี่ตัว Fresno County นะกูต่อให้เราไปสังเสด็จก็จังฟ้าตัวเขาเนาะอย่าเดินเนมูอันนี้ปอว่ารูโลโก้ตรงนี้รูนี่ตัวที่กูว่าดอกเนาะนี่ตรงเดี๋ยวเขาบอกใส่เราเดี๋ยว Order Hero นะนะเจว่าจังฟ้าจีซ่าละอย่าอยู่ว่าเราเหมือนเดิมอย่าลืมที่เขาตัวเต็มมันนี่นะเลยเราเขียนตัวจะตู้จังสื่อที่เขียนตัวจงฟื้นนี่ตัว Fresno County นะที่เราเมืองเจกุมากุเฮียนี่ตัวว่าเป็นกองหารงเซียร์นแนชั่นอลฟอเรสต์เดอกูเลยรีเปล่าปัวเอเกอร์ฮะเจกุเฮียนี่ตัวนอแล้วกูต่อมาติมไปหัวบลูไฟร์เดอยันตอนนี้เขาจะจังตัวที่ยังเรียนเขาจะจำห้องนี่ตัวนั้นมุกแคมป์เป็นเกลือชัวบลูแคนยอนเดอว่าเรียนตอนเดอว่าจากเกมบิ๊กครีกโรดที่จากเกมโซปรูซัตเตอร์โรดเจ้าโตมาลกาจอนเดอะชีเวอร์เลกเดอะจะนั่งว่ามูยอชีที่จะนั่งยอดเราชั้นจานเดอะเขาจะเลือกว่าพีเตอร์สันเมลโรว์ที่เบรดส์เมลแคมป์กราวน์เรามาจอดตรงเดอะนับแม็กซัตเตอร์นั่นจะกูโตโตเมื่ออยู่กับตื่นแต่จะเชิญเดอะจะก้าหล่อเลยวีเดียกูเนี่ยตัวเขาจะนั่งอีเซียจะยอดเราจะไปว่ามูแคมปิ้งยอดเราไปกูโตตั้งตรงตัวแล้วก็เลยกุมบ้าเขียเทียยายจอดตัวที่จงฟื้นหายตัวแล้วก็เลยเขียเทียขอคุณเนี่ยนะเจ้าคุณจังตัวเดียดจ้าเจ้ารู้รู้ละมุดโดนเดือดชิงจ่าแล้วว่าเนี่ยตัวลูกชงทองละมุดน้ำมั่วขอเลยหัวเดือดครีกไฟร์เดือดว่าเนี่ยตัวเป็นฮันติงตันเลกละมุดโดนเดือดก้าว่าเชฟเวอร์เลกเดือดเนี่ยตัวรู้น้ำมั่วเลยอีปัวตัวตู้ตัวรถเตอร์กูอยากตัวหมูตัวเขาเตอร์บลูไฟร์เนาะเรื่องตัวเดียวแล้วกูจะยังจีช่างจีจะตู้ตัวละตัวจีเราขอรู้ตัวนาเทียจะเดียวก็จีอย่างกูจีเป้าเดียวยาวิริจ่าเทเลกูเนี้ยนั่นตัวรอนาขนาดแล้วกูจะยังเต่าชวนจีดังมูจะยังตัวรู้รอเฟรสโนนั่นตัวแต่ฉันน่าจะกูตัวเดียวเชื่อสังจันเดียวเขาว่าก้ามอกีวิธีมั่วชาจูเดียวชาจูแต่ฉันน่าจะคูเล็กส์มัสกิโตกูจะจ่อว่ายกีโตจ่อกามอแล้วหัวเดียวเวสต์นาวไวรัสเด้อเวสต์นาวไวรัสเนาะกูว่าต่อตีหนึ่งกูเจเที่ยกูว่าต่อเตจี้เด้อมั่วมอตัวเต่าสิลีนงเทียนหนึ่ง
要记得都感冒 West Nile virus 的那种低能。这些呢，初上嘛，要得头头寂寞，内里呢，这个要啥还得要离啊插足，那要离感冒，离的插足嘛，要寂寞，内插足这里，那么又到没有啊？反倒要好寂寞，内如战斗少的呢，这插足过那么弱内的，那么得改着对内。เดฟังตัวจะได้วันหนึ่งตั้งเงินจีนดูเจริญเทคไปตรงเดอร์ในป่อแต่เมื่อไหวเนี่ยจะเขาได้ได้วันนี้แต่ว่าตั้งตรงดอกร้องเราจะเดียวว่าได้ได้ว่าในจีสีเราไม่ได้ละเจริญจะแต่เมื่ออีอ้อตั้งได้สิเราชัดจุยังสีแต่นั่นเราอยู่ไม่หนัวอยู่ไหวเดอร์จากเดี๋ยวช่วงนั้นกูยังดูหัวเต็งกี้ดูหัวเจ้าจีเมื่อได้เราได้จีอาเจวีแต่จีเมื่อได้เราจะจีอาต่อสิจ้าเราไม่เหนียวโอเคดาวหังลีสุริเตนาเตนุงเดี๋ยวเรากูเรามูเขาถือมั่นได้จะเรากูเรามุนโจเขาได้เรามุนโจเตปงได้เดี๋ยวจะเขาเนาะว่าตัวโจชาจูว่ารอเขาได้เดี๋ยวจะชาจูกูต่อได้เจียนเดี๋ยวจะว่าตัวโจก้ามอกี่ตัวยุ่งยี่จะเขาเนาะกูอยากเขาใช้เดี๋ยววิจัยเรามูสิ่งว่าเกดาวหังจะเขาเนาะว่าตัวโจว่าก้ามอหัวหังจะเดี๋ยวชาจูจีหัวละก้ามอยาหัวหังเดี๋ยวแต่ฉันเอาเรื่องทศวรรษลีว่าเปล่าแล้วตัวสอลีเปล่าปัวเปล่าเจ้าตัวชาจูนะเจ้าเรามันรัวเจมัวลีเดินนั่งก็อ๋อตัวชาจูนเดินเจมัวจอก้ามอเวลส์นาวาริสเดินยอดเขาฮันเดินจั่วตัวนงว่าแล้วสอตัวเรามันรัวนะเจเปล่าตัวเจกูยังมัวว่าก้ามอเวลส์นาวาริสยอดเขาที่ยังเขาที่ยังเจยังลีเนาะยังรงลีเนาะเจนจังตัวเด็กชัวลูกชงมันยังมัวรงลีเนาะแต่สิมันลูกชงเนาะเตี้ยมันจะจู่ก็เจอแล้ววิธีลูกชงเนาะได้ทุกเจอแต่สิจะได้เจอแล้วเขามัวแต่การมองเนาะรงอีอย่างลีชัวชงเตี้ยจริงจังตัวเดียวเขาการมองเนาะจังยังจะยังเขาว่าเสด็จยศตัวว่าจังฟ้าจะการมองเนาะจะกี่ละมันเดียวว่าชาจู่ต่อได้ยาเดนเน่ยินเน่ถ้าการมาชิโต้เอ็มเตอร์เขาจะตั้งได้ได้เดินเดียวยาเดนเน่จะสีเหลืองเจเนี่ยอย่าต้องมั่นดอกกังขัวเลยอย่าต้องมั่นลีปเช่อย่าต้องมั่นเตลูตายแล้วเตลูหูเอ็มโมเดย์เนี่ยตรงเดาอย่าต้องเนี่ยปอว่ามั่นไหวเนี่ยดอกเขาเลยจะมั่นจะเดินเดาลีปเช่เจไหวกูตัวไหวนะเจยังมีหยดชัดจู่ดอกละมูเจเนี่ยตรงลู่รอเฟรสโนนอเจนู่นอกูยานู่เกอว่าเฟรสโนเอริเกชันดิสทริกเดกูอยู่ว่ากังเดย์ตัวจะตู้เลียตู้เตชีเนี่ยตรงลู่ชงนอวีเดมั่นดูขวาเต็งยีจีมั่นได้จ้าวเจยานี่นอแล้วกูอยู่ว่าการเดินจอหังลีดาวลุชงมาตือจอลุจวดหินดูเราหมุดจอลุชงดาวเรามานอนในกอีหินดูเลยแล้วมาลีตัวเดย์ตัวจอตุเลียตุเต้แต่สมัยลุชงนอเจจอหินดูตาเนาะซึ่งหุ่นนายหุ่นสาวแต่จอหินดูเนาะเจแล้วเจลีว่ายศจีการเดย์ตัวจอตุเลียตุเต้เลยวิ่งเดียจีบ่อยเดียวมัวเดย์จอจอตุเลียตุเต้เนาะว่าเตะเกจจอลูว่าแล้วต่อให้เดียชาลินดูนะมาชัวเชยปุยมั่วได้เจ้าตัวเตะตู้เลี้ยตู้เต้นแต่นั่นจะเขานอนจะให้เดียก็จิตซอจอเชียเลยจะจังต่อให้เดียปีตากีมูจะหาตั้งตัวหาซาลำมือชี้ได้ว่าลำมือยืดเลี้ยยืดเต้นเลยจะก็ให้เดียอยู่ตะการหูหัวอาลำมือเชยปุยมั่วได้เนี่ยตัวอาเดลำมือป้าตัวอยู่ซื้อว่าเราเนี่ยเราชงมาเตะดาวนี่เราเตะต่อจงโหฮานเดกูยาแต่ฉันจะปีญาลามูที่สมัยชงนอนหลังจังตัวเตะดาวเดียวจีเมื่อเจ้าลามูว่าได้เจ้าตัวว่าเรียกว่าเตะเนี่ยตัวเขาอีกทั้งจับไปแคลิฟอร์เนียนอสอดที่เปลี่ยนสิ่งที่ต้องจ้าเสด็จมาดักการมันจบใช้ชัวสอสื่อตอนนี้ดักการมันไปยังมันเท่าสอสื่อว่าจะย่อตัวเตะเชื่ออเมริกาเนาะจากที่พงยืดเสด็จกูยังบีว่าจะตัวหายซอสื่อเนาะตัวมังทีวีเน็ตเวิร์กย่อจะเนี่ยใช้จะซอสื่อเนาะเทียนเนาะเจเนี่ยตัวดิเตจานเนาะ subscribe ไปช่องชาแนลเนาะเทียนเนี่ยรู้จื้อเนาะไอตัวตัวไอตัดซอสื่อเชียเนาะเจไปเทียเคลียตัวตัวเนี่ยยังส่งเดินเนี่ยยาเอาดอกเสียวไปมองขอเชิญมัวเช่ไม่เลือกตัวสายอยู่ว่าเช่ตรงกิจลีไปเชี่ยมุทะโดเกาเชี่ยไปมัวเช่ช่วยดาเทียเช่หอนดาดอกหอเช่เช่รอเช่เมย์เราไปปวดเล่งมัวที่ชีไปมัวหอเช่ว่าไปมองเย็นเย็นชีซื้อนี่หอสามวันนี่รู้เช่เราเจ้าตัวถ่าหอไปยาป้าเนี่ยอยู่เทียนี่หอสามวันนี่รู้เช่เป่าเราเจ้าตัวถ่าหอไปยาเป่าตัวจนเนี่ไปเชิญย้อนอ้อชี้ชี้ขโมยอาเวโนเซงพอมินิโซดาชี้ชี้อีสุนไปย้อนเจเจเลยคือชาปวกูสอต้องเจ้าชี้อีไปสุนไปอ้อไปจัวเจ้าชี้อีไปสุนไปอ้อไปจัวเราอยากเจ้าชี้อีเปล่าอ้อจัวยี่ยี่เจ้าชี้อีเปล่าอ้อจัวยี่ยี่ว่าจังเดา
nhớ trở học Pennsylvania nhớ trở nô nọ chế tuổi chế tu plan du khi xưa học Pennsylvania Pennsylvania Supreme Court của tòa là một sĩ sĩ cho dân Bill Cosby dân Bill Cosby đã cố tổ cho và chỉ nhớ bị chống ác chi à cầu gì là một lại ở trên này lúc gì chế cố hay để cho tao một nhớ lì bê một trò cầu sông Hồng Quan đấy đó chỉ nhớ trở rồi nọ trong plan du này họ mới thì đã cho là một hạn chế cho trò tuổi trẻ tụi plong được Asia Pennsylvania Supreme Court trở lại cô tàu làm một siêu hài tiệc họ và dân Bill Cosby tàu trâu liệt chỉ nhớ trâu trâu nọ mà tê tia trong phứ cô ya chỉ nhỏ qua lên đại vì tê lại tàu đa dân Bill Cosby trở lại hài nhớ trâu sông Australia và plong được mà tụi mua luôn bề hoa Andrea Costin để cô tàu hài tiệc dân Bill Cosby để tàu mua chua lọ nữ ấy tàu mua nữ yuà đánh đấy tao muốn nói xóa, đấy, tao thì Andrea Costin, đấy, Lucia, đấy, Andrea Costin, cô ấy ít tuổi nâng qua hậu lữ, à, nhớ đồ chế gần đào Templeton, à, đấy, chế gần đào Cosby, à, thì Andrea Costin cái cô ấy lòng ngô lòng đau, lại do hai tía, à, Andrea Costin mà chẳng lo, họ gần đào Cosby tức lâu rồi thì, ta sĩ, à, Andrea Costin lúc trước gì thì cô ấy cứ, à, xem gần đào Cosby, bây giờ ba tuổi nương dễ tí hay cho cho cái hoa kỳ là nước sao ấy tu sports caster là cái tu là mù hài lù nhớ cho họ TV là sao tông chuẩn đó hay cho cái sports cái khó chú hoa kỳ là nó cho nên những chia sẻ tiền biểu Cosby ở ba nữ đã xin đầu rồi tiền biểu Cosby cô tàu và cái tài xuân nữ là do hai tia xã đánh nữ đó là nữ cô chỉ cả giờ tiền đầu rồi biểu Cosby tàu lên đó nữ chỉ cả là nữ cô chẳng si đi biểu Cosby ta cho thêm biểu Cosby biểu Cosby cái nhân chứng si và mua mua nó ok thế thì mới nói chuyện biểu Cosby cô tàu chơi gọi nữ tua tạm biểu Cosby lúc chế nó chơi thằng nữ tua đó chơi cô bỏ tiền nữ cô cho ít tu và rong gọi lý một kiến sao xuyên đầu giả chỉ biểu Cosby cô tàu mua bê lú chua xía chỉ bảo để cho chua để cho chua đã chi à ta chỉ biểu Cosby cô tàu để cho tiền nữ nhóc chỉ chữ là tiền nữ và một cái nhóc xuyên là cái gọi nó cho chua đã chỉ nên cô chỉ nung biểu Cosby để chua để cho chua đã chi liền chỉ liền nọ thế tao khác thằng nó ta chỉ nên cô học chua hàng chỉ à trách tao để trách tao tao đi hại được tao lù chỉ nên cô tàu bỏ tiền biểu Cosby mua nữ để chỉ cho nó lấy mua nữ xua mi thế mua nữ li à tao ta chế nếu có ta bị mà đại biểu Cosby lưu trọng sâu phản đấy chế à thay kỳ lại một lời chế nếu có ta và bỏ ta đại biểu Cosby tư mà nửa sửa ta lại chế giải liên đấy là nếu có chỉ ta một chân đầu tư chẳng sử thiết à chế ta cá nó chế nếu có một trong plan thu và lấy hồ tiểu several suit nè chế và ở đâu tu bao nhiêu à Costin à Andrew Costin đó nè, tức là một tăng đạo cho tu chân sự là, đó là mà và trọng phứ là nhớ cho lúc xưa Montgomery County Prosecutor, như Bruce Castor, như tu DA, nhớ cho họ Montgomery County, và có một trái là một liệt sĩ cho Bill Cosby, để cô tàu cho luôn cho tàu Bill Cosby hay tia, do hay tia Bill Cosby bỏ rong là một hai lưu trừ, nhớ cho họ họ kế phong, và nhớ cho chúng ta sẽ cầu chi, và là họ lâu tàu xe vô sự, họ bị sẵn sĩ phong đạo nó chế, à cho lu quan biểu Cosby hai đời vô chỉ sĩ cho là một sông là cho chỉ sĩ cho là một quan sĩ trong biểu Cosby thì biểu Cosby tôi nhận là một hai cho lu nhớ trong plong thu và chủ sĩ nhớ trong Australia chi đó ta chỉ tạo cá thầu do Bruce Castor và do tu DA đó tàu so lại ở chế tu tạo cá nó do Kevin Steele chế nếu có tàu là một nhận chân đó và nhớ trong plong thu sĩ phong đó quan biểu Cosby tàu hai ý cho lu nhớ trong hậu hoàn chân tàu để vô số tàu sĩ trong dân biểu Cosby đó chế nhớ được trong Australia cổ chi thế thì tôi là một liệt sĩ trong biểu Cosby, tôi là một muốn biểu Cosby cha một cái nhớ được trong Australia cổ gì đó, để họ cho tôi đã xin nói chứ Pennsylvania Supreme Court của tôi là một hai tia vì trong phứ thứ tôi cho luôn cho tôi trong biểu Cosby là hai tia, do nữa hai cho luôn nhớ cho họ trong plong thu sĩ phong được bây sừng đó cho anh ta vô chỉ số và chỉ là một trong nữ ai trồng phứ tôi cho luôn lên đó là tỏ cá nó trồng phứ ho mua cho luôn đó cho là một quả xì cho nư mà sai thì họ nó chỉ mua cái nhân chẳng lợi chỉ do lên nó thì tôi sẽ chỉ xe thì họ và lợi tôi muốn biểu khó gì cho một cần đó chỉ do lợi để nhớ cho nu nó chỉ mua trong plong thùng được bỏ chế thì lại chọn biểu khó gì tự hồ qua là một lợi đầu mùa chỉ nhớ cho hầu ít chẳng trả nó chỉ hãy xong được họ và
那家在那找山度呢，山度呢山路崩呢，这过要操操杂磨给过捏的，但是呢，路滑登机，那种道路深道路弱，路滑桥这那一路小上天这地能过要么 camping， 那些要么是那种比较容的，这政府那种生产的啊。Sequoia National Forest Giant Sequoia National Monument 的那个到了么？京东的北山，三个么 ？camping 么？到还用到个？只草木我过年那个到，只草木来过啊，还用了些只草我给老师处理，只草找到，知道吗？但是呢嘛，要得啥找到？过到么？他到人到找到，那只还么种的叫我 National Forest 好叫。啊，老家叫 Park Ranger， 好像在老家在么说 Internet， 那个到伊呀，但是在的个到人到找到的了，老来个有几部个找到找到呀，还的话要谁到啊找那了嘛？呀，来个要找在着个，要得个么来 permit 的了，这来不过要找在了个按到叫 gas， 哇，那都是那叫通 gas 的有木诶有到，诶头个到大个多只多到呢，诶个鼻子见得多了。比较的接多的，那不靠时间咯。但是呢，就不好话的个问题，那要还的好个就时间多一些多。那么那就啥个啊？那就不得呢？上头在这个州家话 gas 的诶，好有年的接年的多的是，哪个周末成长的户个植草木啊，那住啊那种的诶个植草话过到了，它的啊再到来到的啊过年的啊。差的那个只不能好落英，一路到还让大家个要好，嘛个做好多个路车子，哎要做，话只差不得啊来落英的帮助上来得八落英，或者得猛落英的帮助山路，话有啊那么古道得多做一段路，啊只不有造楼，那也在那的 welding， 啊只不有楼梯。那只能在路上话，那要来改的，以前的能结果还改着么来打仗的，有的那么 camping 了么，我是一路打仗打，只不来改的，只不是对呀，我有啊啊打到字，我有啊几多招待，还仗但是呢，对弄那雇佣人机他给了，等到做了雇佣人机他给为的寂寞啊，寂寞的呢，老都累了，要走路上 California 了，他要走叫上。啊，所以 Oregon 啦，蒙州 Washington 啦，蒙州好 California 咯，啊好 California 咯，那人家都成长的 National 啊 Park Sequoia National Forest 的 Giant Sequoia National Monument 的，就来过到的来要走，啊你呢，搞么差不多到路口一天都少，哎嘛你车好给走的，那蒙州好，路上 California 咯。政府 California 这里古都还在来越少，搞我那么少许我讲落着急的了。但是呢，这政府古都地些啥还的，叫落那么几几年，政府有么这么高？为还的对着了，我有几次这古政府啊，话么时候着来那么话么给提啥？那些都搞吹波哟啊，话我都能用。这些人呢，路上 California 呢，这里这些这些老有机，上学讲过个能个叫乱的了，碰到叫乱叫，我知道超过以上的到的几寨到这么干的，这好还啊，第二叫乱那的几寨呢，能提上学来来能提话，那么上啊，蒙古过来呢，这那么巴州叫 county， 巴州叫 county 啊，好上 California 那么只叫路 county 的，这巴州叫呢哎啊 B B。他给 Thursday 那么在政府上 California 有几在叫罗瓦的几在那么盖到了中国来，来做些啥叫能我鸟到中国，但是那冷漠的某个造型二次啊，能够被收拾这大干的，这来要去上 California 那些了或者 State Prison 那这来要去摸做叫罗来，哎叫啊叫 county 也是叫我那么少许叫我个叫罗的，这里过三个叫 county 呢，那只草原巴那么只造了些的招子，做叫啊罗呢，那什么巴那么叫黑啊，谁黑不到叫罗那个地，好我有我陪打那点弄的，到弄到都过到包了还的，在以前罗了了过以后，莫些老莫些厉害。我对呀，来我那估计要药给，人家来打门我啊，对好了我过来厉害，走更高的天，哎呀还得啊，路上技能
那么周几都来来，哎，可能还有啊，么要有其他，搞着乱的哈，容易战争多的，最多就用其他知道了，未来够要么些里些的。那么呢，就路上面的苏达，路上面的苏达在过到来么抓抓在头，还是开那么制度正式的，那就那么的在路上啊。明尼苏达的有栋住那么抓了抓在十年的头，啊，要几套这来个要几把咖啡我好绿，这些人呢来这里到西棚那些的，慢路慢地那么抓抓给在那套抓给在那种人要抓给在那么制度正式的啊，叫那主要就是三年，那个到那么不就只能保证能够一能只保证，所以抓在头，好像就好明尼苏达 house 那些。下就只能保证，只就做只保证，所以就抓在骨头了。贴抓在那嘛，骨头那么还做好，我那么最好了，或者 no knock warrants， no knock warrants 那嘛，然后那么来就把这些都能了离现的，而且要还这个怎么考考中，这就能取得了。这些人呢，这都真是莫难得草都弄得了，这只大考考中的，这里中考中到崩，所以就有。就不来了，所以就你把都弄了，所以嘛，这里要草都弄了。但是嘛，但是那在路上面是当的了，去我先用着弄我厉害，给来过到我爹啊，这都弄得我草了啊。那条路真的怎么一早的弄过下去我草天，就有这里我领导就黑弄那条好路真的了。这人呢，至少个莫可能到，这至少个政府是叫的弄了好点 informants。informants 那么要叫能到塞，我都讲是，我谁就能我某些人去绕，哎，我后来各种啊到塞大家都都讲是，而且就能我从人家的话都，嘛，当地那了至少个谁就弄上来，好了，这边有的，那到上面是大的，我那到啊，今天到了某那，这里过到了某坡子，到叫 Derek Chauvin， 我也一度过都讲是，啊，那过到到几号呢？到我。那么年，人 George Floyd 的都多，哎，人 Derek Chauvin 的，到要到么样做红果哩？能够二上等的，这上面的是大哥啥来的？这都真是么几厉害，很这几几年有啊，那么年都真是到啊，这几几年有么去了老多都真是，也到么都真是的主题。那种人呢，这反倒呢叫 Republican 够包容那么嘈杂给在话 No Knock 啊 Warrants 的，这只是 Informants 的。啊，还是那种 Democrat 嘛，种 Democrat 过多还点，抓给在那呢，故要怒气走，嘛要领到杀个，我给在那么空都将死要住，我讲怒多很难听，要找路石头，我来要那么试探走，抓给在那就公文能中多么得炸，那这种的，啊，政府这的还是好一点个，叫 Democrat 去操油啊，抓在那，哎个来我。靠个这些那个路走空都真是个路多难听，但是嘛，叫 Republican 顾啥一点，要一点我路差哪来？叫 Republican 顾要只讲听，叫 Republican 啥到来一点，来要只讲，那是一扎在我老母着急，着都真是。那么在那之后，对起美利加呢，在那种路难来过当天到我。人家到老多的能几天，结果到但他的事就能活到。啊，多为的路窄，到后那做好 surf 在那做好，热的迈阿迈阿密和路上 Florida 的，到啊后的，然后到哇一下这里到沃托阿的，也但是呢，但他的是要够一冷冷到多了，在处理一波不就冷，我到不冷，你也知道到，但是都啊好路窄呢，就都到后那到 Thursday 头了，没来，弄那点弄早哇。路窄呢？到屋里呢？进城到点到堵，你做好小保证，莫是鸟来走一点。啥领导老早给吹嘘完，啊，利息薄薄，这都能做莫是？你做好来个政话，你做大事呢？路窄我到屋呢？过来路窄莫过阿冲，啊，背后啊 ，Chaplin Tower South， 那你做 Surfside 和啊 ，Florida 的，大事呢？这。来过到大家能趁热的，或者能我到不了呢，都没热中的，我后头热中的路窄呢，哎，大水不拿一扎少用，还真的好，我利息不到，啊，来就能我到不了的到好，好，啊，这步呢，那么为一点啥的怎么能接啊？那这来过要我后来跟来过要慢慢扯一台，热来一台接入，谁不有保？
và món ăn chia nhá trò hậu là cô sĩ đế một trò công nhận đua là một trò cho đã lâu rồng đó là một du nhá trò sáng trả nên so sửa xây bộ trận món ăn chia nhá trò hậu đầu mùa chỉ nhá trò tích Mỹ nó giờ thời cho Joe Biden cô tàu là một cha tờ hay thì vừa dễ nhia trò cho tin năng tua lót tờ nhá trò tài xin nhá trò san nu bông nó mà cô giờ ilu sờ so hàng cú hàng đi chỉ do lý nó trong tòa thì gió mùa kể cú nhiên tàu giờ lên nó chỉ thế là gió tàu địa tin năng là một ba tua lót tờ chỉ Joe Biden ra cái trái nhá trò rồi nó cô tàu hay thì giờ ít tin năng tua lót tờ lại mà chỉ nhỏ cho tàu như số mỏng đó chờ cha lấy cầu chín đó là rằng tàu thì cho năng qua họ lử cho trồng phứ là một tàu lão tàu đó giá thầu là một lời lỡ pi thầu lỡ tôi một pi họ lử chỉ địa cầu in đó là một đầu cầu plong đó là để xứ ít tiền thì năng mà phần đầu là cho tu tàu lão tàu năm mà giá thì thầu mắc cái cũng sợ là chỉ lấy cũng mua họ lử overtime chỉ cũng là tàu như anh tàu thiết đầu tổ ti đầu tổ ti thằng tổ lão tàu nó là lúc sau nó chỉ lấy cũng tàu một pư đó tàu chế ba tổ lão tàu xứ thảo cao bự sư là có thể nhiên là thế chứ không nào có nhắc khẩu tổ nhiên đâu vì thế dù nhớ đầu tổ nó nằm ở lâu xuân mộng chỉ là thể over thành đâu ta sĩ vì thế xa thì mà tu tổ lão tần do sĩ tu tổ lão tần đâu nó chỉ và xa thì họ do đi tổ gần hết tổ một tòa lão tần đi nó chỉ do tổ chủ thể nhiên còn đâu thoát thể trời cha đi cầu chín đô la cho nên họ tu bỏ họ lử tổ lão tần năm đấy là xa gần chế nhiên đi cầu phần bỏ để cho nên họ chẳng qua tu tổ lão tần đấy nó trở xong nó U.S. Forest Services State Interior Department trong phía ở sách hiệu cho lý ế tế chảy nhau tích chảy mấy cả nó là cô tổ bà dân địa lý cổ trí xe tổ tu tổ lọ tờ xa cho phần bộ nó cổ trí xe tổ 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 địa tổ mũ hô lử full time là và có mô nhận hữu nhận lý mô kế và ba lần đó họ bây cho phần bộ chảy là hữu địa seasonal cho vần địa nó trở lúc sở mô cú dân xó nó sư tổ khăn nó chảy mô lửa trọt tờ đấy đầu mùa nhất đầu tết chẳng biết cả nó hay cho cái số thì cứ là số hàng nhất đầu sa nu bông nó phần đầu nhất đầu sa cầu và tê sa nu bông nó xử lý lọ bị Canada đó là một đầu Washington Seattle đó là một đầu Portland Oregon nhất đầu sa cầu tê đó mà đầu niên đầu xong là mùa mà cô chỉ mua số bộ nó thiệt đó là mà nhất đầu lúc xong nó cô ấy lúc xong số hàng đi xử lý nhất đầu Portland Oregon đó chỉ cô tới mua bê nu xí lần đầu của số trái ít bùa đó nhất đầu nung mạnh để thôi là một nó số trái ít bùa cầu trâu họ nhất đầu Seattle chỉ cô số trái ít bùa gì chỉ họ mua số căn cứ là một chỉ nhất chỉ mua căn cứ đánh cho cái số là một số chỉ cô giờ ít nung số chấp lại nhất đầu căn cứ họ Seattle của số trái ít bùa gì đó đi họ nhất đầu họ Lytton British Columbia họ nhất đầu Canada nó chỉ cú sót cho ít buồn năng của ít nhất trong năm một giờ Tuesday đó họ nói thì căn cứ nhất trong Canada thì năm một đó thì cú ấy nuo sót chấp lời đi thiệt thì tới cái sót thì nó chỉ rằng tôi thì cú giờ ở chỗ năng mua tới mảnh đầu giả nhất trong tới họ chơi mà vì thì ít chữ giả sư chỉ là tới chế lên chỉ qua chỗ giả nhất trong hậu thì nhà thầu sót tôi một lời thì chỉ một chỗ giả thì đầu lưng đầu tủ cô tôi chỉ tới mảnh cũng mà năng to vì thì tí chỉ tôi cái sót nó nhất là Canada. Đầu mùa chỉ nhất là họ tới chợ America nó, trong phía America chẳng tắt đầu là muốn lưu hay tiền yếu tài năng tua mùa gì đấy chỉ nhất là tới chợ America nó, yếu tài đi chợ. Vì hay tiền ta xin nó mua từ các mốc khẩu về cổ chứ à, trong phía lúc tới chợ America nó, nhưng cơ họ trong trong đầu lúc tới chợ chỉ bu tua gì nhất là tới chợ America nó lại. Mà ta xin nó đầu lúc tới chợ của tôi sẽ chỉ xia khi lại và tài to cho bây sáng nhất là tới chợ America nó mua sai số là cho tới chợ. Đó là một người mà chúng ta tích trần đến mùa tù trại thì có giá trụ xa chua lợi mà nó thiết lý giải có mùa. Đó là một người mà họ chỉ dụ tù trại đó, tích trần mấy người xa thì mấy người bây sẵn mà nó chỉ nhỏ dụ là một người có bỏ tàu xa chua lợi, chỉ xa chua lợi. Dù khi lợi mà tàu họ có dụ mấy đời đó là một người lợi nụ thì có bỏ mùa đời đó rằng đó khi lợi nó mà America, trong phương America, như là Joe Biden là chỉ cổng đó trong đó vì sao thì bây sẵn America mà nhẹ họ lâu thì privacy là do thì nhẹ và do hãy cho dù chạy dù và chỉ xác khi lần từ là tàu chạy cho nên nó chẳng chỉ tàu bao thì qua đi America bỏ dù hay dù hay thì là phải có nuôi thì nên mà tàu xa chua vì thế dù chỉ bỏ rong cho dù cho bê sẵn hay lên tàu lúc thì dù là dù chỉ cho hay lên tàu lúc tàu bê sẵn thiết nên chúng ta sẽ nói cho sự hợp và đầu lúc đấy chở ma tua, lúc đấy bên sang ma tua gì đấy chở mấy cái nó lại, ta chỉ có ở lý cha, thế là có chạy tàu lại tua,
操作的都干嘛可为个做呢？对，一下阿美个啥挖进去，一下没错步骤就对错，我就断的，哎个，他差了错到了就被审，哎个还得，那就被审的都差错到了，这人家断了都前面讲到了，有几层拆了。一路但是呢，一下警察咪个人差到感冒，话都记了，哦都 play 了，就是 play 了都知了，都知了呢就话这里希望嘛，咪家就出啊，就出啊，问这哪，他就出 Pfizer， 那么个第睇到等等，第睇到个初期到度感冒话啊这样的来，但是正式到做实验，问到领导度个正式到做实验的啊，不要第睇到的，就因为呢，阿美利加政府可给啊。生了还得要你家，还做好老百姓要多呢，要我的家体力要包容到来多，那就只包容到来多的。少的边呢，这个东暂时来问的，搞那么久，所以说少少，少的边呢，别那么急，少少，我想听更多什么呢？我要还做你的钱。ยากที่พงยิ่งจะได้กูยังบีว่าจะตัวหายสื่อเนี่ยตัวมังทีวีเน็ตเวิร์กยาจะเนี่ยใช้จะสื่อเนาะเทียนเจเนี่ยตัวดิเตจานเนาะ subscribe ไปช่องช่องเนาะเทียนเนี่ยรู้จื้อเนาะไอตัวตัวไปแต่สื่อเชื่อเนาะเจไปเทียบเคียตัวตัวนี้ยูชงเดินเนี่ยยาเอาดอกเสียวไปมองขอเชิญมัวเช่ไม่รู้ตัวสายอยู่เช่ตรงกิจลีไปเชื่อมุสตัวเก่าเชื่อไปมัวเช่ช่วยยอดเทียเช่หอนดันตัวหอเช่เช่รอเช่ไม่รอไปปวดเล่นมัวที่ชีไปมือหอเช่ว่าไปมองเงียบๆชี้ซื้อนี่หอสามโมนี่รู้เช่เราเจ้าตัวถ่าหอไปยาป้านี่อยู่เทียนี่หอสามโมนี่รู้เช่เป่าเราเจ้าตัวถ่าหอไปยาเป่าตัวตัวนี่ไปเชิญโยออชิจิโคโมอาเวโนเซงพอมินิโซดาชิจิอีสุนเปย์ย่อเจเจเลคือชาปัวกูสอต้องโจจิอีเปย์เปย์สุนเปย์ออเปย์จัวโจจิอีเปย์เปย์สุนเปย์ออเปย์จัวเราย่อโจจิอีเปล่าเปย์เปล่าออจัวยี่ยี่โจจิอีเปล่าเปย์เปล่าออจัวยี่ยี่我唱到你那么些狗呀，还是那都这些说呢的，都感冒难治。那都也都那么头痛症，那都好得吃老抓了。你那弄了嘛，一些狗症症都感冒难治的嘛，要胃莫着湿，那要胃着大了。一些这的能摸这大难治些，我尿尿这让过里胃，这让的能得用我抓，那得帮上抓木来。但是嘛，这些要都感冒难治。ตัวก้ามอนเราชัดอยู่ว่ากี่ละมูเราอยู่ในเจตเรากูยีเราอยู่ลุลือเจวเราอยู่ลุลือปวดเจวเราอยู่หื่นเด้อเจวเราที่หนึ่งตัวต่อเทียยาโดนละมูเหลือมาก้ามอว่ามาลาเรียแล้วก้ามอดันเจนมากูว่าตัวโตว่าหนึ่งตัวจงหังดีนัดเราแต่ฉันเจว World Health Organization กูตัวละมูหายเตียนเด้อตัวก้ามอมาลาเรียแล้วก้ามอดันเจนเจกูเห็นละมูเศร้านัดเราได้เชื่อชัวร์เลยตัวอาเปย์ลุชงตัวเปล่าลุชงเสียหลังจากนั้นเจจึงจึงมีตัวหนึ่งเจ้าตัวก้ามอเนาะนัดเราเขาชัวร์ตีเลยยาตัวละมูเลยทุกอย่างอีเสียจะพบเราเจ้าตื่นเด้อมาอีลุชงตื่นมาโมลีเปย์ปัวโมลีเปย์เจ้าเมียนเลียนตัวเปย์สังชัวร์เจ้าตัวก้ามอเนาะ但是我们都打算在外地，到暴露上那寂寞，能摸看到了这菜刀还跌，都干嘛呢？这手要做好说对了，都干嘛呢？但是呢，这那个摸着戳，我要那么靠刀贴一下的，有啊包扎，哎，他都干嘛呢？去擦到门那有漏了一点，我这有毛牙，我这有细细的，梦还细细的这，但是呢，这过到还点，问到路对桥这都离，都干嘛呢？来。整出阿贝路地球，整出到地铁，但是嘛，奋斗到就地球就地都干嘛呢？来为的么出啊？让铁来包底下建的插座，老师这家里呢来过时出了么多插座，到那都得是得让的铁奋斗一天，那都叫地球作业，这来过么位置，叫那么改插头插座大蛮多的嘞。也都那么来嘛，也搞么多车机这搞么咱老早这插座大有这多么呢？这有啥的？咱老早大有。เราจะใช้เนื้อต่อเสียมาวิ่งแต่ชิ้นชั่วโมงชาจูเขาก็เหมือนเราใช้กินนั่นมาชาจูเต้าจะยังนั่นอยู่ที่เต้าเต้าเต้ากันมอนเราจะมุ่งสั่นด่ารอ
รำลอจะชอบจุดต่ออยู่จะต้องเน็กอามอนอจะเราจะเราตัวให้จะดับเราจะดับต่ออยู่แต่สมัยที่จะอยู่ตรงไหนได้รอนได้เราชอบจุดต่อซึ่งชอบจุดอียาอวกาอวกีมอนต่อชอบเลยตัวที่หนึ่งยอดโตเดียเต้นอเรามุ่งจะยอดโตเกาหลีเกาเต้จะเกาหลีเกาเต้จะถอยจ้อนเข้มจนอุ่นก็ต่อเรามุ่งให้รู้ชื่อเดียแต่สมัยได้เจอเกาหลีเกาเต้เดี๋ยวกูจะมั่วเกี่ยงกุ้งช้อนยาเลยกูจะบอกเดี๋ยวได้จีมันต้องมันล่อเลยนะซึ่งเขาไม่ต้องมันล่อนมาวีเดียจะถอยจ้อว่าหลือเนาะก้าจีฝืนเดินหนึ่งเดินจีว่าหลือจงจะลินเลยใช่เห็นน้องเจมันเดาอยากว่าเราจีใช้ชัวมั่งเจเขาเนาะว่าเดาจ้อได้เจอเทลีมั่วเกี่ยงกุ้งช้อนแต่สินะวีจีบอกเดี๋ยวได้จีจะจวนน้องให้ลินเดาซึ่งนั่นจะเลือกกูสาเลยเดี๋ยวจะอีกเขาจะว่ามั่วก้ามั่วเขาไปกินเลยเราขอเดี๋ยวเราได้กูเลยเขาเต้นมาแล้วตัวชาติร้อนเดียเต้แต่เรายังจะไม่อีตัวที่หนึ่งว่าตัวชาติก้ามั่วเขาเวียนนั่นเลยเดี๋ยวเต้นจริงจังแต่สมัยเราหายลินเดอร์เจชิตาลินเดอร์เราแต่สมัยเราก็มาเกี่ยงแข่งขันตัววีเดียมั่วหัวจวดจีจงเทียตัวลู่เต้ใช้กูเลยเขาเต้นแต่ตัวจ้าจื้อหน้าเทียเจขณะกูว่าตัวจ้าเลยจ่อเหนี่ยหังลีเอจริงเต้เราลองมาตื้อป่อเดี๋ยวเข้มจนอ่อนยัวเลยเดี๋ยวมาเยอะมาเมื่อปีตัวจ้ากูเลยเขาเต้นมาเยอะกูจังจ้าชาเลยแต่สมัยเจอินยัวเจอเราไปสังเสริฐกว่าอันชายเดี๋ยวจะมาแต่งตัวเยอะมีเดี๋ยวกูจังชิตมาตู้เทียเราจะให้เด็กชิตมาตัวหนึ่งบ้าเยอะละมุนหลงหนึ่งเทียเจอแล้วนั่นแล้วกูช่วยเดี๋ยวเท่าหนึ่งเลยเจนเชยแล้วจ้าเกี่ยเจเชียทำเดียเต้นะเจตาเจอแล้วนั่นแล้วกูต้องช่วยจ้าหนึ่งสักก่อนหนึ่งกูจะที่ตัวผู้บอสซึ่งเจอแล้วอยู่หัวจุกจ่าแต่สิแต่สินะเจกูจีบเอาเดียเขาต้องมึงเดียได้จีเลยอีเสียกูสาเลยเดียนึกให้ลีน่าก่อนเดียเต้สุดเลยหามอเชียละมุนป้าก็เลยเขาเต้จีบเอาดินเขาต้องมึงได้จีเจนเดียเต้สุดเลยตื้อซึตื้อเดียอีตัวตื้อเดียเขาอุติอยู่ตื้อเดียขนาดให้จังเดียเขาเดียปวดมัวชั่วมือใจตัวก้ามอเขาเวกจ้วนเลยจื้อตัวก้ามอเขาเวกจ้วนนอนนั่นมาจีเต้เราละมุนนอนเจลู่ตรวจช้า World Health Organization ตื้อสารีอีพ่นชาเมียเลียนกงชั่วทารุจีเห็นดูนอมูโจเกาหลีเขาเต้เลยปัจจุบันกูจะละมุนเดอร์เกี่ยวกับกลุ่มของเดอร์โคเว็กซ์โคเว็กซ์กูจะละมุนเดอร์จะเกี่ยวกับกลุ่มเทียชัวละมุนจื้อกามาโคเว็กซ์นั่นเดอร์จะเตะจ่อเงี้ยมีเดอร์แล้วตัวแข่งจีมัวจู่จ่อยอ่อตัวจะชัวนอเทียหาจีมัวเงี้ยจ่อยอ่อจะชัวนอเทียจะเห็นเดอร์เสด็จมันชี้เสาเงี้ยตัวหมวยป้อเอ็มอ่ะเจียวอร์เทลออร์แกนเซชั่นชี้ป้อเงี้ยเดอร์มึงอยู่ว่าตัวชัวนะเจียมาจะตัวมึงไฟต์ตัวลาวซือไอ้กูเรียกเขาเตะตัวอีพ่นชาเมียเลียนกงชัวเราหมุนจะยัดตัวเตะจากพม่าเจ๊ก็ต่อให้เดี๋ยวจงฟื้นพม่าก็ต่อปีจอจะตีหนึ่งเท่าจีนเดี๋ยวต่อเราหมูแต่ฉันเอาจงฟื้นพม่าเดี๋ยวเราจะจอรีออสเซียไปปวดตัวที่หนึ่งเท่าจีนจะตีหนึ่งนอนก็จะตีหนึ่งจงฟื้นพม่าเมื่อฉอจีเท่าลู่ออสเซียดูตีอีนอนเราหมูแล้วฉอจะเราตื้อวิ่งย้ายเตียจอหนึ่งนอนว่าโตโตมาเติร์จเจ๊จงฟื้นพม่าเดี๋ยวเราจะจอจะตีหนึ่งนอนแต่ฉันจะตีจอเราจะจอเราอยู่จีฮะจอหูหนึ่งเดี๋ยวก็เกิดจากได้จริงๆแต่ฉันนะจังพม่าจังตัวลีจีเซียอปวนนั่งก็ปล้นเดี๋ยวแล้วจังนอกจากของกวนเดี๋ยวจะเลยจอยออเซียไปปวดตัวเราโมจะจอยอีจอลำอินดานเดี๋ยวเราโมไล่ถ้าโมจะนี่เราติดฉลาดชวนนะให้จะจ้าเกิดจอยเนี่ยเขาโจ้ได้ยากเดี๋ยวจะกู้ต่อให้เดี๋ยวจังเมื่อเกิดจอยเนี่ยกังกอลีจะตีนังอวโตโจ้ได้ยากนอกจากถ่ายรูซาลินตูตีนังก็ไปชงออเซียกูยิงเท่าเราโมไล่วัดลูกชายตั้งเด็กเนี่ยตัวอัตโพเดอสันนันไซเดอลูกชายตั้งเด็กหัวเสียเปลี่ยนเสียนน้ำน้อยเดอตัวจืดตัวเต๋อเด็กตัวละมุนยากก็อารมณ์ร้อนว่าตัวตัวนี้ปล่อยจนลังนั่งตัวตาสีนั่งเดอเจตัวลังตาสีน้อยเจจงฟื้นตัวว่าชุดตัวเจตัวเหล่าเทียว่าชุดตัวเจตัวเหล่าเรากูหามวนเหล่าเจียเนี่ยเหล่าเทียยาทัวร์ละมุนเหล่ามาจงฟื้นพัมจงฟื้นเราจัวกูยาป้าเนี่ยตัวโจจอนนั่งนอนนี่อีลูที่ตัวกูยังไม่เลี้ยอปัวจีโจเชี่ยกีเลยยังนั่งกูจีโนลานเดอเทียกูมั่นนั่งกูกิลูชูเดอตัวหมอป้าตัวอีตัวนั่งตื้อยอดโจเดอจะนั่งกูตัวโจได้ยานอแต่สิจีโถลู่อีหลินตู่ชงอ้อเชี่ยนนั่งกูอีนอเจจงเฟ่กูตัวมั่นจะเงียนเดอเสียเลยให้ตัวชูเดอเจแล้วกูตัวกังเจ้ารอเลยเทียจะไปสั่งเตาตูนอกู้หัดเดียขอวันเราจีเตาหมูขอตื้อนอเราจะจีเตาหมูว่าปีละรุ่นนั่งจีมัวเจย์ย้อนนอจีฮัดตีเราตื้อฮัดตีจงฟื้นจงฟื้นกู้ยาสาก่อนมัวรุ่นที่จะเราจวนเดี๋ยวจะเราไว้รู้จอดตั้งจอดเขาชาเอเชียเดี๋ยวเราจะเอ้ยเขาเช่าจีรถเตอร์ซอจอดเอเชียซีชีมาเยนนอเตจะตั้งได้นอเราตั้งจีรง
เราจะรู้เชิญเราเทลิมอดได้ย่าจะย่าเราเตยเตยรอตาเราจะแต่ฉันเราจีมัวเธอวันนั้นว่าเขาจะเห็นเราเขาจงฟื้นเทลิมอดเราเสียเงินมาจีมัวเก่งจังจังเลยแต่ฉันอีเทียว่าจงฟื้นว่าต้องเจอเราเลยแล้วเติมมันเราจะเจอเราแล้วกูมัวเราจะเจอเติมมัวเลยเทียขณะที่วิจะจงฟื้นจีมัวเนี่ยเราจะเลือกจีมัวเนี่ยจะเลือกจีเลือกจู่ว่าสิ่งเนี่ยมันย้อนน้อยเขาแต่การที่เราจะเจอมัวเจอแล้วกูยังมัวเทลุเจอเขาใกล้เจอเนี่ยเราต่อเตว่าเจ๊พังชวนย้อนเลยที่ซื้อเจ๊ขณะว่าเราจอดยิงชักกูเลยดาวรู้เจ๊แต่ฉันนอนจังว่าฉันโตเตี้ยเจ๊ดาวตัวกูจังฮะชิมว่าเจ๊ย้อนน่าจะใช้จอดยิงได้แล้วอย่างสักสิ่งที่นั่นมูเจ๊กูอยากใช้ชามงชามงนะกูอยากชามงตัวเชี่ยแล้วมันจะเจ๊พังว่าเนี่ยเรารู้รอเฟรชนอนแล้วหลังจีนอตัวว่ากูโตตาฉันหนึ่งเนี่ยเรารู้ส่งโทรมาหนอเลยเนี่ยเรารู้ส่งนอแล้วกูจะลำว่าจอปลีแล้วกูจะมันจอปลีตัวนึงเดี๋ยวจอปลีเนี่ยตอนหุ่นตีก็เปล่าเที่ยนหุ่นตีก็จีรู้ยี่หลินตัวนอนเนี่ยตอนเดือรู้เธอว่าวันแต่งเชิญมงฟื้นอีเสียหัวเลยมรุนงทัดใจหูจอเนี่ยใจว่าอย่าชี้ชี้จั่วชาเปล่าสุนจอจั่วจั่วจั่วหน่อยยังส่งอย่าชี้ชี้จั่วไปจอชี้จั่วอ้อจั่วชาเทียจงสัวว่าอย่าชี้ชี้จั่วเปล่าสุนจั่วจั่วเปล่าจั่วชี้ว่าจอเนี่ยซีกที่หนึ่งจ้าเสด็จไปจอสอสื่อเนี่ยแต่มานอนมาจอละมึงสอดีหน่อยซื้อตะกี้ตะก้าลาเป็นเหมือนตะก้าลามึงคงเต่าสอสื่อดัวเท่ากันเนี่ยเสด็จจวนมันชี้เกินน่ะกันนรงใช่ไหมชี้ชี้ดัวกูยังดีว่า